بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވަން ގެންދަވާ އެންމެހާ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިހާރު މި ކިޔަވަމުން ދަނީ އައްޞިޔާމު، ކިތާބުއްޞިޔާމު، ރޯދާގެ ވާހަކަ ނަންގަނެވުނު ބާބު. މިހާރު އަޅުގަނޑުމެންނަށް މި އާދެވިފަ ވަނީ ރޯދަވެރިޔާޔަށް ކުރުން މަކުރޫހަ ކަންތައްތަކާ ހިސާބަށް. ރޯދަވެރިޔާޔަށް މަކުރޫހަ ކަންތައްތަކެއްވޭ. އެކަމުގެ ސަބަބުން އޭނާޔަށް ރޯދާގެ އަޖުރު އުނިވެގެންދޭ. އަދި ބައެއް ހާލަތްތަކުގަ ޤަޞްދުގަ ކޮށްފި ކަމުގަ ވާނަމަ، ރޯދައިން އޭނާ، ރޯދަޔަށް އޭނާ ހުރި ހުރުމުން މަޙްރޫމުވެ، އޭނާގެ ރޯދަ ބާޠިލުވެގެން ވެސް ދާގޮތް އެބަވޭ، މެދުވެރިވޭ. ފުރަތަމަ ކަމެއްގެ ގޮތުން، އަނގަޔަށާ ނޭފަތަށް ފެންލުމުގަ މުބާލަޣާ ކުރުން. އަޅުގަނޑުމެން ޠަހާރަތުގެ ބާބުގަ ކިޔެވީމު، އަނގަޔަށާ ނޭފަތަށް ފެންލުމުގަ މުބާލަޣާ ކުރުން. އެ ފެންލާން އޮންނަ ވަރަށްވުރެ އިތުރަށް ފެންލުމަކީ އެއީ ސުންނަތެއް ކަމަށް. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވާފަ ވަނީ، وبالغ في الاستنشاق إلا أن تكون صائما. ތިބާ ރޯދަޔަށް ނުހުންނަ ކަމުގަ ވެއްޖިއްޔާ، އަނގަޔަށާ ނޭފަތަށް ފެންލުމުގަ މުބާލަޣާ ކުރާށޭ. މުބާލަޣާ ކުރުމަކީ އެއީ، ވީހާވެސް ބޮޑަށް ކަރުތެރެއަށް ފެން ގެންދިޔުން، އަދި ނޭފަތުގަވެސް ވީހާވެސް އެތެރެއަށް ފެން ގެންދިޔުން. މިކަމުގެ ޢިއްލަތަކީ، މިކަމުގެ ސަބަބުން ރޯދަވެރިޔާގެ ކަރުތެރެއަށް ފެން ގޮއްސި ކަމުގަ ވާނަމަ، ރޯދަ ގެއްލިގެން ދިޔުން. އެހެންވެގެން އެކަމަށްޓަކާ ސައްދު ޒަރީޢާއެއްގެ ގޮތުން، އެކަމަށްޓަކާ ރޯދަ ގެއްލުމަށް އޮތް މަގު ބަންދުކުރުމުގެ ގޮތުން މިކަންތައް މި މަނާވެފަ ވަނީ. ބޮސްދިނުން. ބޮސްދިނުމަކީ ވެސް މި ރޯދަޔަށް ހުންނަ މީހާޔަށް މަނާކަމެއް. ފިރިމީހާ އޭނާގެ އަނބިމީހާޔަށް، އަދި އަނބިމީހާ އޭނާގެ ފިރިމީހާޔަށް އެދުންވެރިކަމަކާއެކު ބޮސްދިނުމަކީ މި މަނާވެގެންވާ ކަމެއް، މަކުރޫހަވެގެންވާ ކަމެއް. އަދި ހަމަ އެގޮތަށް އަރިދަފުސް އޭނާގެ ކަރުތެރެއިން މި އުފެދޭ، ފުއްޕާމޭގަ މި އުފެދޭ އަރިދަފުސް އޭނާ ކަރުތެރެއަށް ނެރެފަ، އޭތި ދިރުވާލުމަކީ ވެސް މި ރޯދަ މަކުރޫހަވެގެން ދާނެ ކަމެއް. ނަމަވެސް ރޯދަ ބާޠިލެއް ނުވެއްވާނެ މިއިން އެއްވެސް ކަމެއް ކުރުމަކުންނެއް. ޙާޖަތެއް ނެތްނަމަ، ކާތަކެތީގެ ރަހަ ބެލުން. މިސާލަކަށް އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އެބަ ކައްކަމު. މި ކައްކާތަކެތި އަޅުގަނޑުމެން ލޮނު ރަހަ ނުލާފި ކަމުގަ ވެއްޖިއްޔާ، ވަރަށް އުނދަގޫވާނެ ދެން މި ކާން. ލޮނު ރަހަ ގަދަވެއްޖިއްޔާ ނުކެވޭނެ. ލޮނު ރަހަ މަޑުވެއްޖިއްޔާ، އެކަމުގެ ސަބަބުން ވަރަށް އުނދަގޫވާނެ ކާތަކެތި ދިރުވާ ހަދަން. އެހެންވީމަ، އެއްވެސް ޙާޖަތެއް ނެތް، ލޮނު ރަހަ ބެލުމުގެ ޙާޖަތެއް ވެސް ނެތް، އަދި ރަހަ ބަލާލުމުގެ ޙާޖަތެއް ވެސް ނެތް. މިފަދަ މީހަކަށް ކާތަކެތީގެ ރަހަ ބެލުން މަކުރޫހަވެގެންވޭ. ނަމަވެސް އަޅުގަނޑުމެން މި ބޭނުންވީ ލޮނު ރަހަ ބަލާލަން. އަޅުގަނޑުމެންގެ މަންމަ މިހާރު މި ކައްކަނީ، ކައްކަން ބޭނުންވާ އެތީގެ ލޮނު ރަހަ ހުރި ގޮތެއް ނުއެއް އެނގޭ. މީގަ ރަހަ ހުރި ގޮތެއް ނުއެއް އެނގޭ. އެހެންވީމަ އެއިން މިންވަރެއް ދުލުގެ ކުރީގަ ޖައްސާލާފަ ރަހަ ބަލާލުން އެއީ މައްސަލައެއް ކަމެއް ނޫން. ނަމަވެސް އޭނާ އޭތި ދިރުވާގެން ނުވާނެ. އެއީ ދުލުގެ ކުރީގަ ރަހަ ޖައްސާލުމާ އެކު އޭގެ ރަހަ އޭނާގެ ދުލުން ދެނެގަންނާނެ. އެހިސާބުން އޭނާ އޭތިކޮޅު ބޭރުކޮށްލާނީ، ކުޅާ އެއްކޮށް ބޭރުކޮށްލާނީ. ދިރުވާލާގެން ނުވާނެ. އެހެންވީމަ ލޮނު ރަހަ ބެލުން ހުއްދަވެގެންވޭ. ރޯދަވެރިޔާޔަށް ކުރުން ހުއްދަ ކަންކަން. ރޯދަވެރިޔާޔަށް އޭނާ ހަނދާންނެތިގެން ކެއުމާ ބުއިން ހުއްދަ. އެކަމުގެ ސަބަބުން އޭނާގެ ރޯދަ ގެއްލިގެނެއް ނުދާނެ. އަޅުންމެންގެ ތެރޭ ބައެއް މީހުން އޭނާ މިސާލަކަށް ދުވާލު ގަޑީގަ ކުއްލިއަކަށް އޭނާ ހަނދާންނެތިގެން އެއްޗެއް ކައިލެވުނީ، ނޫނީ ފެންފޮދެއް އެއްޗެއް ބޯލެވުނީ، އެއީ ކިތަންމެ ގިނައިން އޭނާ ބުއި ކަމުގަ ވީ ނަމަވެސް، އޭނާ ހަނދާން ނެތިގެން އެކަން ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ ސުންނަތް ރޯދައެއްވިޔަސް، އަދި ފަރުޟު ރޯދައެއްވިޔަސް އޭނާގެ ރޯދައެއް ނުގެއްލޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من نسي وهو صائم فأكل وشرب فليتم صومه فإنما أطعمه الله وسقاه. މީހަކު ހަނދާން ނެތިގެން ރޯދައަށް ހުރެ ހަނދާން ނެތިގެން އެއްޗެއް ކައި އެއްޗެއް ބޮއެފި ކަމުގަ ވެއްޖިއްޔާ، އޭނަ ރޯދަ އުސްތާޛު ކީ އެއްޗަކީ މީހަކު ހަނދާން ނެތިގެން ފެންބުއި ރަމަޟާން މަހުގަ. ވަރަށް ބައިވަރު އޭނާ ފެންބޮއެފި. އޭނާ ނެތް ހަނދާނެއް. އެކަމަކު އޭނާ ހަނދާން ވިޔާ މިހިރީ ރޯދައެއްކަން. އެ ހިސާބުން އޭނާ ހުއްޓާލާފި. ނޫނީ އޭނާ ފެންބޮއެ ނިމުނު ފަހުން މި ހަނދާންވީ މިހުރީ ރޯދައެއްކަން. އޭނާގެ ރޯދަ ރަނގަޅުވާނެތަ؟ ވަރަށް ރަނގަޅު. އޭނާގެ ރޯދަ ރަނގަޅުވާނެ. އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فإنما أطعمه الله وسقاه. އޭނާ ކާންދެއްވާ ބޯންދެއްވި ފަރާތަކީ ކޮން ފަރާތެކޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އޭނާ فليتم صومه. އޭނާ އޭނާގެ ރޯދަ ފުރިހަމަ ކުރާށޭ. ޤަޞްދުގަ ހޮޑުލުން، ގަސްތަކާ ނުލާ ހޮޑުލެވުން. މިސާލަކަށް މީހަކު ފާހާނާއަށް ވަދެ، ދަތް އުނގުޅާލަން އުޅުނު ތަނުން ވެސް މީހަކަށް ހޮޑުލެވިދާނެ. ނޫނީ ކެއްސާގަތްތަނުން ވެސް މީހަކަށް ހޮޑުލެވިދާނެ. އޭނާގެ ގަސްތެއް ނެތް ހޮޑުލުމުގެ. ނޫނީ ކުއްލިއަކަށް އޭނާ ހޮޑުލެވިދާނެ. އެ ހޮޑަކީ އެއީ އެކަމުގެ ސަބަބުން އޭނާގެ ރޯދަ ގެއްލިގެންދާނެ ކަމެއް ނުވެއްނު. ނަމަވެސް ގަސްދުގަ މީހަކު ކަރުތެރަށް އަތްލާފަ ހޮޑުލީ، އެކަމުގެ ސަބަބުން އޭނާގެ ރޯދަ ގެއްލޭނެ. އެފަދަ ކަމެއް ރޯދަވެރިޔާ ކޮށްގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް އަނގަޔަށާ ނޭފަތަށް ފެންލުން. ވުޟޫ ކުރާއިރު ނޭފަތަށް ވެސް ފެންލީ، އަނގަޔަށް ވެސް ފެންލީ. މުބާލަޣާ ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ އޭނާގެ ރޯދައެއް ނުގެއްލޭނެ. އަދި މުބާލަޣާ ކުރުމަކާ ނުލާ އޭނާގެ އަނގަޔަށާ ނޭފަތަށް ފެންލުމަކީ އެއީ ހުއްދަވެގެންވާ ކަމެއް. ރަމަޟާން މަހުގެ ދުވާލު ފެންވެރުން. ދުވާލު ފެންވެރުމަކީ ވެސް އެ ރޯދަވެރިޔާއަށް ހުއްދަވެގެންވާ ކަމެއް. އެކަމަކު ސަބަބުން އޭނާގެ ރޯދަޔަކަށް އަސަރެއް ނުކުރާނެ. އަދި ހަމަ އެގޮތަށް އަނދުން އެޅުމާ، ހުވަނދުލުމާ، ހުވަނދުގެ ވަސްބެލުމާ، ދަތް އުނގުޅުން، މިފަދަ ކަންކަމަކީ ވެސް އެއީ ރޯދަ ގެއްލޭނެ ކަމެއް ނޫން. ހަމަ އެގޮތަށް އަނދުން އެޅީމަ އަޅުގަނޑުމެންގެ ކަރުތެރޭގަ ބައެއް ފަހަރަށް ރަހަލާފާނެ. އެކަމުގެ ސަބަބުން ވެސް ރޯދަޔަކަށް އަސަރެއް ނުކުރާނެ. ނަމަވެސް، މި ލޮލަށް އަޅާ ބޭސް ފަދަ އެއްޗެހި ކީކޭތޯ؟ މިހާރު މި ކިޔާދެނީ ތި ވާހަކަ އިނގޭ. އަނދުން އެޅުން އަދި ހަމަ އެގޮތަށް ލޮލަށް މީހަކު މި ބޭސް އެޅީ. ބޭސް އެޅީމަ އެތަކެތީގަ ރަހަ އަންނާނެ ކަރުތެރެޔަށް. އެ އަންނަ ފެން އޭނާގެ ކަރުތެރެއަށް އައި ކަމުގަ ވިޔަސް އޭނާ ގަސްތުގަ ނުދިރުވީއަކާއެއް ނުއެއް ދިރުވޭނެ. އޭނާ ގަސްތުގަ ނުދިރުވި ކަމަކަށް ވެއްޖިއްޔަކާ އޭނާގެ ރޯދަޔަކަށް އަސަރެއް ނުކުރާނެ. ލޮލަށް ބޭސް އެޅުން ފަދަ ކަންކަމަކީ އެއީ ހުއްދަވެގެންވާ ކަމެއް. އެއީ ލޮލަކީ އެއީ އޭނާޔަށް ކާނާ ފޯރުކޮށްދޭ ތަނެއް ނުވެއްނު. ލޮލަކީ ކާނާ ފޯރުކޮށްދޭ ތަނެއް ނޫން. އެއީ މިސާލަކަށް އަނގަޔަށް ފެންފޮދެއް އަޅުވާފަ ނޫނީ، އަނގަޔަށް މި ދަތް އުނގުޅާ ފަދަ ނޫނީ، އަނގަ ސާފު ކުރާ ފަދަ ބޭހެއް އަޅާފަ، ފެނެއް އަޅާފަ ދޮވެލުން ފަދަ ކަމެއް މި ލޮލަށް ފެން އެޅުމަކީ ވެސް. އެކަމުގެ ސަބަބަކުން ރޯދަޔަކަށް އަސަރެއް ނުކުރާ. ނަމަވެސް އެ ފެން އޭނާ ދިރުވައިގެން ނުވާނެ. ދިރުވާފި ކަމުގަ ވެއްޖިއްޔާ އޭނާގެ ރޯދަ މަކުރޫހަ ވާނެ. އެހެންވީމާ އަނދުން އެޅުމަކީ ހުއްދަވެގެންވާ ކަމެއް، ހުވަނދުގެ ވަސް ބެލުމަކީ ހުއްދަވެގެންވާ ކަމެއް، އަދި އެގޮތަށް ރޯދަވެރިޔާ ދަތް އުނގުޅުމަކީ ވެސް އެއީ ހުއްދަވެގެންވާ ކަމެއް. ރޯދަ ގެއްލޭ ކަންކަން. ގަސްތުގަ ކެއުމާ ބުއިން. މީހަކު ގަސްތުގަ ކައިފި ނުވަތަ ބޮއެފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ރޯދަ ގެއްލޭނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر. ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރެއިން ދުވާލުގެ އަލިކަން ފާޅުވެއްޖުމަށް ދާންދެން ތިޔަބައިމީހުން ކާށޭ އަދި ބޯށޭ. މި ޢަމަލު އޭނާ ދުވާލު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ރޯދަ އެ ގެއްލުނީ. މީ ރޭގަނޑު ވަގުތުގަ އޭނާ ކުރުމަށް އޮންނަ ކަމެއް ރޯދަވެރިޔާ. އެއީ ސުންނަތް ރޯދަޔަކަސް އަދި ފަރުޟު ރޯދަޔަކަސް. ގުޅުން ހިންގުން. މިކަމަކީ ވެސް މީ އެކަމުގެ ސަބަބުން ރޯދަވެރިޔާގެ ރޯދަ ގެއްލިގެން ދާނެ ކަމެއް. ގަސްތުގަ ހޮޑުލުން. މީހަކު ކަރުތެރަށް މި އަތްލާފަ ހޮޑުލި. އެކަމުގެ ސަބަބުން އޭނާގެ ރޯދަ ގެއްލިގެންދާނެ. އަދި ހަމަ އެގޮތަށް ޙިޖާމާ ޖެހުން. ޙިޖާމާ ޖެހުމަކީ އެއީ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ހަމާ މަސްގަނޑު ދޭތެރޭގަ ހުންނަ ފާސިދު ލޭތައް ނެރުމަށްޓަކާ ބޭނުންކުރާ ނަބަވީ ފަރުވާއެއް. މި ނަބަވީ ފަރުވާގެ ސަބަބުން އެބަ ރޯދަ ގެއްލިގެންދޭ، ޙިޖާމާ ޖެހި މީހާވެސް، ޙިޖާމާ ޖަހާދިން މީހާވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أفطر الحاجم والمحجوم. ޙިޖާމާ ޖެހި މީހާޔާ، ޙިޖާމާ ޖެހެވުނު މީހާ، އެ ދެމީހުންގެ ރޯދަ އަމަލުކޮށްލާ. މިހާރު ރަނގަޅުވާނެ އިނގޭ. މިހާރު ރަނގަޅު ދޯ؟ ސްޓަކް ވަނީ. މިހާރު ރަނގަޅުވާނެ އިނގޭ. ރޯދަ ވީއްލުވަން މީހަކު ނިޔަތްގަތީ. މީހަކު މި ހިތަށް އަރުވަނީ ތިމަންނަ މިހާރު މިހިރީ ރޯދަޔަކަށް ނޫނޭ. އެހެން ވެއްޖިއްޔާ އޭނާގެ ރޯދަ ހިސާބުން އެ ގެއްލުނީ. އޭނާ އެއްޗެއް ނުކޭ ކަމުގަ ވިޔަސް އޭނާ ގަދަ ޢަޒުމުން ޢަޒުމު ކުރީ އޭނާ މިހާރު މިހިރީ ރޯދަޔަކަށް ނޫނޭ. އެކަމަކު މީހަކު މި ހިތަށް އެރީ މިއަދު ދެން ރޯދަ ދޫކޮށްލަން ވީއޭ. ތިމަންނަ މިއަދު ވަރަށް ވަރުބަލިވޭ. އެފަދައިން ހިތަށް އެރުމަކީ ރޯދައެއް ނުދާނެ. މީހަކު މި ނިޔަތްގަތީ ތިމަންނަ މިހާރު މި ރޯދަ ދޫކޮށްލީއޭ. އެހެން ހިތަށް އަރާ އޭނަ މިދަނީ މިހާރު ފިހާރައަކުން އެއްޗެއް ގަންނަ ރޯދަ ވީއްލުމަށްޓަކާ. އޭނަ އެ ނިޔަތްގަތް ހިސާބުން އޭނަ ރޯދަ ގެއްލޭނެ. އަދި ހަމަ އެގޮތަށް އޭނަ އެ ނިޔަތްގަތަ މިސާލަކަށް މީހަކު މި ކައްކަން ފެށި، ކާއެއްޗެއް ކައްކަން ފެށި، ނޫޑްލްސް ކައްކަން ފަށާފަ، އޭނަ މިހާރު ނިޔަތްގަނެފަ، އޭނަ މިހާރު ރޯދަޔަށް ނޫންކަން މިހާރު މިހުރީ، މިހާރު ދެން ކާންކަން މި އުޅެނީ. އޭނަ ނުކޭ ކަމުގަ ވީ ނަމަވެސް، އޭނަ އެ ނިޔަތްގަތް ހިސާބުން އޭނާގެ ރޯދަ ގެއްލިގެން ދާނެ. އަދި ހަމަ އެގޮތަށް މުރުތައްދުވުން. لئن أشركت ليحبطن عملك. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ، ކަލޭގެފާނު ތިމަން ﷲ އަށް ޝަރީކަކު ބައިވެރިޔަކު ހިފި ކަމުގަ ވީ ނަމަވެސް، ކަލޭގެފާނުގެ ހުރިހާ ޢަމަލެއް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާޠިލު ކުރައްވާނަމޭ. އެހެންވީމަ މީހަކު މުރުތައްދުވީމަ އޭނާ ޝިރުކު ކުރީ، އޭނާ ދީން ދޫކޮށްލީ، އެ ހިސާބުން އޭނާގެ ހުރިހާ ޢަމަލެއް ބާޠިލުވެގެން ދާނެ، އޭނާ ރޯދަވެސް ބާޠިލުވެގެން ދާނެ، އޭނާ ހުރީ ޙައްޖަކަށް އިޙްރާމް ބަނެގެން ކަމުގަ ވެއްޖެ، ޙައްޖުވެސް އޭނާ ކިބައިން ބާޠިލުވެގެން ދާނެ. ރޯދަ ދޫކޮށްލުން ހުއްދަ ޢުޛުރުތައް. މުރުތައްދުވުމަކީ އެއީ އެމީހާގެ ދީން ދޫކޮށްލުން. އެމީހަކު މިބުނީ ތިމަންނަ މިހާރު ގަބޫލެއް ނުކުރަމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމަކަށް. މީހަކު މިބުނީ ތިމަންނަ މިހާރު މީ އިސްލާމެއް ނޫނޭ، ތިމަންނަ މީ މިހާރު އިސްލާމެއް ނޫނޭ ކިޔާފަ ދީން ދޫކޮށްލީ. މީހަކު މިބުނީ ތިމަންނަ މިހާރު ގަބޫލެއް ނުކުރަމޭ އެއްވެސް ދީނެއް އޮތްކަމަކަށް. ސުބްޙާނަﷲ، މިފަދައިން ބުނެފި މީހާ އޭނާއަކީ މުރުތައްދެއް، އޭނާ އިސްލާމް ދީނުން ބޭރުވެއްޖެ. ސާފުވެއްޖެތަ؟ އެއީ މުރުތައްދުވުމަކީ. ވަރަށް ގިނަ ގޮތްގޮތަށް މުރުތައްދުވެވޭ. ބަހުންވެސް، ޢަމަލުންވެސް. މިސާލަކަށް މީހަކު މި ސަޖިދަ ޖެހީ ބުދަކަށް. އެހިސާބުން އޭނާ މުރުތައްދުވީ ޢަމަލުން. އެމީހާގެ ޢަމަލުން އޭނާ މުރުތައްދުވީ. މީހަކު ﷲ އަށާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރީ. އެކަމުން ވެސް އޭނާ އެ މުރުތައްދުވީ. އޭނާ ދީނުން ބޭރުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގަސްތުގަ ފުރައްސާރަކޮށްފި މީހާ، އެ މީހާ ވެސް ދީނުން ބޭރުވެގެން ދާނެ. މީ ވަރަށް ނުރައްކާ މައްސަލައެއް ހަގީގަތުގަ. لئن أشركت ليحبطن عملك. އޭނާގެ ހުރިހާ ޢަމަލުތަކެއް ބާޠިލުވެގެން ދާނެ ކަމެއް. ރޯދަ ދޫކޮށްލުން ހުއްދަ ޢުޛުރުތައް. ބަލިވުން ނުވަތަ ޢުމުރުން ދުވަސްވުން. މީހަކު ވަރަށް ބޮޑަށް ޢުމުރުން ދުވަސްވެއްޖެ. އެމީހާޔަށް ކޮޅަށް ހުރެވޭ ވަރެއްވެސް ނުވެއްވޭ، އެމީހާގެ ކާއެތިކޮޅުން ހަމައެކަނި އޭނާ ހަކަތައެއް މި ލިބެނީ. އެމީހާޔަށް ރޯދަ ދޫކޮށްލުން ހުއްދަ. ދެން މި ޢުމުރުން ދުވަސްވުމުގެ ސަބަބުން ރޯދަ ދޫކޮށްލާ މީހާ، އޭނާޔަކަށް ނެތް ރޯދަ ހިފޭކަށްވެސް ދެން. ކިހިނެއް ދެން ހަދާނީ؟ ވަރަށް ރަނގަޅު، މުއްދު ބަހާނީ. ވަރަށް ރަނގަޅު، މުއްދު ބަހާނީ އޭނާގެ. އޭނާގެ ކިބައިން ގެއްލޭ ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ކާންދޭނީ. ބަލިވުން. ބަލިވޭ އެބަ ދެގޮތަކަށް. އެއްގޮތަކީ އެއީ އޭނާޔަށް ޝިފާ ލިބޭ ފަދަ ބަލި. ކުރީ ދުވަހު މި ވާހަކަ ކިޔާދީފިން. ލައްބަ. މުއްދު ބެހުމަކީ އެއީ އޭނާ ކިބައިން ގެއްލޭ ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ކާންދިނުން. އެހެންނު؟ ކުރީ ދުވަހު އުސްތާޛު ކިޔާދިނީ މުއްދު ބެހުމަކީ އެއީ ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ކާންދިނުމޭ. އެހެންވިއްޔާ ބަލިވެއްޖިއްޔާ އޭނާގެ ރޯދަ ދޫކޮށްލެވިދާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فمن كان مريضا. ތިޔަބައިމީހުންގެ ތެރެއިން ބައްޔެއްގަވާ މީހާ، أو على سفر، ނުވަތަ ދަތުރެއްގެ މަތީގަވާ މީހާ، فعدة من أيام أخر، އެ ދުވަސްތައް އެހެން ދުވަސްތަކަކުން ފުރިހަމަ ކުރާ ހުރި ކަމެއް. އަދި ހަމަ އެގޮތަށް ދަތުރުމަތީގަވުން. ދަތުރުމަތީގަވުމަކީ ވެސް އެއީ ރޯދަ ދޫކޮށްލުން ހުއްދަވެގެންވާ ކަމެއް. فمن كان مريضا أو على سفر، އަދި ތިޔަބައިމީހުން ދަތުރެއްގެ މަތީގައިވާ ކަމުގަ ވަނީ ނަމަވެސް، فعدة من أيام أخر، ތިޔަބައިމީހުން އެހެން ދުވަސްތަކަކުން އެ އަދަދު ހަމަކުރާށޭ. އެހެންވީމާ، ދަތުރުމަތީގަ ރޯދަ ދޫކޮށްލުމަކީ ވެސް އެއީ ހުއްދަވެގެންވާ ކަމެއް. ރޯދަމަހު ޤަޞްދުގަ ރޯދަ ދޫކޮށްލި މީހާޔަށް ހުރި ޢަޒާބުގެ ވާހަކަ. މީ ވަރަށް ބިރުވެރި ވާހަކައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު، ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހާތި. އެއްވެސް ޝަރުޢީ ޢުޛުރެއް ނެތި ރަމަޟާން މަހުގެ ރޯދަ ޤަޞްދުގަ ދޫކޮށްލުމަކީ އެއީ ވަރަށް ބޮޑު ފާފައެއް. ކީކޭ؟ ވަރަށް ބޮޑު ފާފައެއް އެއީ. ޤަޞްދުގަ ރޯދަ ދޫކޮށްލުމަކީ އެއީ ވަރަށް ބޮޑުވެގެންވާ ފާފައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު އެއްރޭ ނިދާފަ އޮތީމޭ. ނިދާފަ އޮއްވާ ތިމަން ކަލޭގެފާނަށް ހުވަފެނުން ފެނިވަޑައިގަންނަވަނީއޭ، ތިމަން ކަލޭގެފާނުގެ ދެއަތް ކީލި ޖަހައިގެން މީހަކު އައިސް ގެންދަނީއޭ. ތިމަން ކަލޭގެފާނު ކީލި ޖަހައިގެން މީހަކު ގެންގޮއްސިއޭ. ކީލި ޖަހާލައިގެން ގެންގޮއްސަ ފަރުބަދައެއްގެ ކައިރީގަ ބަހައްޓާފަ ޙަދީޘް ކުރެއްވިއޭ، މި ފަރުބަދައަށް ކަލޭގެފާނު އަރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އޭނާޔާ، فإني لا أطيقه، ތިމަން ކަލޭގެފާނަކަށް ތި ފަރުބަދަޔަކަށް ނޭރޭނެޔޭ. ދެން މި ބޭކަލަކު ވިދާޅުވަނީ، ތިމަންނާ ކަލޭގެފާނަށް ތިކަންތައް ފަސޭހަކޮށްދޭނަމޭ. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކު މި ބޭކަލަކު މި ފަރުބަދަޔަށް އަރާފި. މި ފަރުބަދާގެ ކޮޅަށް ދިޔަ ތަނުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިވިވަޑައިގަންނަވަނީ ބަޔަކު ހޭރޭ އަޑު، ބަޔަކު ވަރަށް ބާރަށް ރޯ އަޑު، ވަރަށް ބާރަށް އަޑުން އަޑު ނަގާ ރޯ އަޑު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިވިވަޑައިގަންނަވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ ބޭކަލަކާ، ما هذه الأصوات؟ މީ ކޮން އަޑުފައްގަނޑެއް ހެއްޔޭ؟ ކޮން ބައެއްގެ ރުއިމުގެ އަޑެއް ހެއްޔޭ މި އިވެނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ. މި ބޭކަލަކު މިދަންނަވަނީ، هذا عواء أهل النار. އެ އިވެނީ ނަރަކާގެ އަހުލުވެރިންގެ ހޭރުމުގެ އަޑެއް. ނަރަކާގެ އަހުލުވެރިން އަޑުން އަޑު ނަގާ ރޯ އަޑެއް އެ އިވެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދަންނަވަނީ. ދެން ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކު މި ބޭކަލަކު ހިނގާފަ ވަޑައިގެންފި. ދެން ވަކި ހިސާބަކަށް ދިޔަ ތަނުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ފެންނަނީ އެބައެއްގެ މިޔަކަނިތަކުގަ ވާޖަހާފަ އެލުވިފަ ތިބި ބައެއް. އެމީހުންގެ މިޔަކަނިތައް ވީދި އެތަންތަނުން ލޭ ފައިބާތަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަންނަވަނީ. އެމީހުންގެ މިޔަކަނިތަކުގަ ތޫނު އެއްޗިހި އަޅުވާފަ އެލުވިފަ މިތިބީ އެމީހުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މީ ކޮން ބައެއް ހެއްޔޭ؟ އެމީހުންގެ މި ދަތްދޮޅިތަކުން، އެމީހުންގެ ކޯތާފަތްތަކުން ލޭ ފައިބަނީ، ކޮބާ ހެއްޔޭ އެމީހުން ކުރި ކުށަކީ؟ މީ ކޮން ބައެއް ހެއްޔޭ؟ ދެން މި ބޭކަލަކު މިދަންނަވަނީ، الذين يفطرون قبل تحلة صومهم. އެމީހުންނަކީ އެއީ ރޯދަ ވީއްލުމުގެ ވަގުތު ނުޖެހެނީސް ރޯދަ ވީއްލި މީހުންނޭ. މީ ވަރަށް ނުރައްކާ މައްސަލައެއް. އެއްވެސް ހާލެއްގަ އެއްވެސް ކުއްޖަކު ނުވާނެ ރޯދަ ވީއްލާގެން ރޯދައިގެ ވަގުތު ނުޖެހެނީހެއް. ރޯދަ ވީއްލުމުގެ ވަގުތު ނުޖެހެނީހެއް. އެއީ އެކަމުގެ ސަބަބުން ނަރަކާގެ ވަރަށް ގަދަ ޢަޒާބު ލިބިގެން ދާ ކަމެއް. މިޔަކަނިތައް ވީދި، މިޔަކަނިތަކާ އެކު އެމީހަކު އެލުވިގެން ދާނެ ކަމެއް އެއީ ނަރަކާގަ. އެފަދަ ޢަމަލެއް ކޮށްގެން ނުވާނެ. ޤަޞްދުގަ ރޯދަ މަހު އެއްވެސް ޝަރުޢީ ޢުޛުރެއް ނެތި ރޯދަ ދޫކޮށްލާގެން ނުވާނެ. ޝަރުޢީ ޢުޛުރަކީ އެއީ އޭނާ ބޭނުންވީމަ ރޯދަ ދޫކޮށްލުމެއް ނުވެއްނު. އެ ބައްޔަކީ އެއީ ޑޮކްޓަރީ ގޮތުން ޑޮކްޓަރު ބުނެގެން ނޫނީ އޭނާ ކެތް ނުވާވަރު ބައްޔެއް ކަމުގަ ވެއްޖިއްޔާ އޭނާ ރޯދަ ދޫކޮށްލުން. މީހަކު ހަމަ ތަނަކު ރިއްސާލާއިރަށް، ބޮލަކަށް ތަދުވެލާއިރަށް ދޫކޮށްލަން އޮންނަ ދޫކޮށްލުމެއް ނޫން އެ ރޯދައަކީ. އެކަމުގެ ސަބަބުން އޭނާޔަށް ގަދަފަދަ ޢަޒާބު އެބަ ލިބިގެންދޭ. އެއްވެސް ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރަމަޟާން މަހުގެ ރޯދަ ދޫކޮށްލުމީ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ވަރަށް ބޮޑު ފާފައެއް އެއީ. ޢުޛުރަކާ ލާގެން ރޯދަ ދޫކޮށްލި މީހާ ރަމަޟާން މަސް ނިމުމާއެކު އެ ރޯދަ ޤަޟާ ކުރަން ޖެހޭނެ. ރަމަޟާން މަސް ނިމުމާއެކު އޭނާ ވާޖިބު ވާނެ އަވަސްވީ ގޮތަކަށް އެ ރޯދަ ފަސް ކުރުމެއް ނެތި އެ ރޯދަތައް ޤަޟާ ކުރަން ޖެހޭނެ. އެއިން ކޮންމެ ރޯދަޔަކަށް އޭނާ ރޯދައެއް ހިފަން ޖެހޭނެ. ދޫކޮށްލި ކޮންމެ ރޯދަޔަކަށް. މީހަކު ރަމަޟާން މަހުގަ ބަލިވީ. ބަލިވެފަ އޭނާ ރަމަޟާން މަސް ނިމުނީމަ އޭނާ ޞިއްޙަތު ރަނގަޅުވެއްޖެ. ނަމަވެސް އޭނާގެ ފަރުވާކުޑަކަމުން އޭނާ ނޫޅެ ރޯދަ ހިފާކަށް. މައްސަލައެއް ނެތް. އެއް ވާރިސަކު ހިފިޔަކަސް، ހުރިހާ ވާރިސުން ބަހައިގެން އެކަން ކުރިޔަކަސް މައްސަލައެއް ނެތް. ހުރިހާ ވާރިސުން ބަހައިގެން އެކަން ކުރި ކަމުގަ ވީ ނަމަވެސް މައްސަލައެއް ނުވެ ނެތް. އޭނާގެ ވާރިސުން ތެރެއިން ބަޔަކު އެކަން ކުރީމަ އެކަން ފުދޭނެ. އަދި ހަމަ އެގޮތަށް މީހަކު މި އުޒުރަކާ ލައިގެން ރޯދަ ދޫކޮށްލީ، އޭނާ ރަމަޟާން މަސް ނިމުނުފަހުން އޭނާ ފުރިހަމަ ޞިއްޙަތު ލިބިއްޖެ. އެކަމަކު އޭނާ ރޯދަ ޤަޟާ ކުރާކަށް ނޫޅެ ހުއްޓާ އޭނާ މަރުވީ. ދެން ކިހިނެއް ހަދާނެ؟ ކޮން ކުއްޖެއް ބުނެދޭނެ؟ އޭނާގެ ފަރާތުން ރޯދަ ހަ ރޯދަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ރަމަޟާން މަހުގެ ރޯދަ ހިފުމަށްފަހު، އެއާ ވިދިގެން ޝައްވާލް މަހުން ހަ ރޯދަ ހިފައިފި މީހާ މުޅި އަހަރު ދުވަހު ރޯދަ ހިފި ފަދައޭ. މުޅި އަހަރު ދުވަހު. ހަ ރޯދަ އޭނަ ރަމަޟާން މަހުގެ ރޯދަތައް އޭނާ ޤަޟާކޮށްފަ މި ރޯދަތައް ހިފުން އެންމެ ރަނގަޅުވާނީ. އެހެންވީމަ ރަމަޟާން މަހު މީހަކަށް މިސާލަކަށް ތިން ރޯދަ ގެއްލިއްޖެ. އޭނާ ފުރަތަމަވެސް ކީއްކުރާނީ؟ ރަމަޟާން މަސް ނިމުނީމަ އެ ރޯދަ ޤަޟާ ކުރާނީ، އެ ތިން ރޯދަ ޤަޟާ ކުރާނީ. އެއަށްފަހު މި ހަ ރޯދަ ހިފާނީ. މި ހަ ރޯދަ ހިފުން އެންމެ ރަނގަޅީ ވިދިވިދިގެން. ނަމަވެސް ވަކިވަކިން، ވަކިވަކި ދުވަސްތަކުގަ ހިފިޔަކަސް، ޝައްވާލް މަސް ނިމުމުގެ ކުރިން މި ހަ ރޯދަ އޭނާ ހަމަކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އޭނާޔަށް ކޮން ސަވާބެއް މި ލިބެނީ؟ ކުދިން؟ މުޅި އަހަރު ދުވަހު ރޯދަ ހިފި މީހެއް ފަދަ އޭނާ. ވަރަށް ރަނގަޅު. ޢަރަފާތް ދުވަހުގެ ރޯދަ. މިހާރު މި އަންނަނީ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަސް. މިއަދަކީ މީ ޙައްޖު މަހުގެ އެއްވަނަ ދުވަސް. ދެންމެ އުސްތާޛު ކިޔާދިނީ ޙައްޖު މަހަކީ މީ އެ މައްސަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ދުވަސްތައް ހެޔޮ ޢަމަލު ކުރުމަށް. ޢަރަފާތް ދުވަހުގެ ރޯދަ ހިފުމަކީ އެއީ ވޭތުވެދިޔަ އަހަރާ އަންނަން އޮތް އަހަރުގެ ފާފަތައް ފުހެވިގެން ދާނެ ކަމަށް ކަމުގަ ވުމަށް ﷲ ގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އެހެންވީމާ މީ ޢަރަފާތް ދުވަހުގެ ރޯދަޔަކީ މީ ދެ އަހަރު ދުވަހުގެ ފާފަ ފުހެވިގެން ދަނީ. ވޭތުވެދިޔަ އަހަރާ އަންނަން އޮތް އަހަރުގެ ފާފަތައް މިދަނީ ފުހެވިގެން ކޮން ކަމެއްގެ ސަބަބުން؟ ޢަރަފާތް ދުވަހުގެ ރޯދާގެ ސަބަބުން. ޢާޝޫރާ ދުވަހުގެ ރޯދަ. ކޮބާ ޢާޝޫރާ ދުވަހަކީ؟ އެއީ މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގަންނަވަނީ މަދީނާޔަށް ހިޖުރަޔަށް. ހިޖުރަޔަށް ވަޑައިގެންނެވި އިރު، އެކަލޭގެފާނު މި ފެނިވަޑައިގަންނަވަނީ މުޙައްރަމު މަހުގެ 10 ވަނަ ދުވަހުގަ ޔަހޫދީން ރޯދަޔަށް ތިބިތަން. ޔަހޫދީން މި އެދުވަހުގެ ރޯދަޔަށް ތިބެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މަންޒަރު ފެނިވަޑައިގެން ޔަހޫދީންނާ މި ސުވާލު ކުރައްވަނީ، ކަލޭމެން ކީއްވެގެން ހެއްޔޭ މި ދުވަހު މި ރޯދަ ހިފަނީ؟ ދެން މި ޔަހޫދީން މި ބުނަނީ، މިއަދަކީ މީ ފިރުޢައުނުގެ ކިބައިން މޫސާގެފާނު ސަލާމަތްވި ދުވަހޭ. ފިރުޢައުނުގެ ކިބައިން މޫސާގެފާނު ސަލާމަތްވި ދުވަހޭ. ފިރުޢައުނު ޣަރަޤުވެގެން ދިޔަ ދުވަހޭ. އެކަމުގެ އުފަލުގައޭ ތިމަންމެން މިއަދު މި ރޯދަ ހިފަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަންމެން މާ އައުލާކަން ބޮޑޭ ކަލޭމެންނަށްވުރެ ތި ރޯދަ ހިފުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ޞަޙާބީ ބޭކަލުން އަމުރު ކުރެއްވި މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަހު ރޯދަ ހިފުމަށް. އަދި ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު މި އަންނަ އަހަރު ދުނިޔޭގަ ހުރި ކަމުގަ ވެއްޖިއްޔާ، ނުވަވަނަ ދުވަހުވެސް ރޯދަ ހިފާނަމޭ. ކީއްވެގެން؟ މުޝްރިކުންނާ ޚިލާފުވުމުގެ ގޮތުން. خالفوا المشركين، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން މުޝްރިކުންނާ ޚިލާފުވާށޭ. އެކަމުގެ ގޮތުން އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ނުވަވަނަ ދުވަހުވެސް ރޯދަ ހިއްޕަވާނަމޭ. އެހެންވީމަ އެންމެ ރަނގަޅީ ނުވަވަނަ ދުވަހު ރޯދަ ހިފާފަ، 10 ވަނަ ދުވަހު ރޯދަ ހިފުން. މީ އެންމެ ރަނގަޅު، އެންމެ ފުރިހަމަ ގޮތް. އަދި ހަމަ އެގޮތަށް ނުވަވަނަ ދުވަހު މިސާލަކަށް މީހަކަށް ރޯދަ ނުހުރެވުނީ، އޭނާ 10 ވަނަ ދުވަހު ރޯދަ ހުރެފަ، އަދި 11 ވަނަ ދުވަހު ރޯދަ ހުރީމަ ފުދޭނެ. އެހެންވީމަ ޖެހިޖެހިގެން ދެ ދުވަހު މި ރޯދަ ހިފުން އެންމެ ރަނގަޅީ. މުޙައްރަމް މަހުގެ ނުވައެއް ދިހައެއް އެއީ އެންމެ މޮޅު އިތުރު ގޮތް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވި ނަމަ، ތިމަން ކަލޭގެފާނު ހިއްޕަވާނެ. އެކަމަކު އެކަލޭގެފާނު ދުނިޔެއަކު ނުހުންނަވާ، އެކަލޭގެފާނު އަވަހާރަވެއްޖެ. ހޯމަ އަދި ބުރާސްފަތި ދުވަހުގެ ރޯދަ. ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހަކީ އެއީ ކުދިންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ ފަތްފުށްތައް އުފުއްލެވޭ ދުވަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހުގަ ޢަމަލުތައް އުފުއްލެވޭ ﷲ ތަޢާލާގެ ޙަޟްރަތަށް. ތިމަން ކަލޭގެފާނު ރޯދައަށް ހުންނަވަނިކޮށް، ތިމަން ކަލޭގެފާނުގެ ޢަމަލުތައް އުފުއްލެވުމަށް ލޯބި ކުރައްވަމޭ. އެހެންވީމާ މި ދެ ދުވަހަކީ މީ، ހޯމަ ދުވަހާ ބުރާސްފަތި ދުވަހާ ރޯދަ ހުރުމަކީ މީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެއް، އެކަލޭގެފާނު އެ ޢަމަލު ކުރެއްވި. ކޮންމެ މަހަކު ތިން ރޯދަ ހިފުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަބްދުﷲ ބުނު ޢަމްރުއަށް ވަޞިއްޔަތް ކުރެއްވި، ކޮންމެ މަހަކު ތިން ރޯދަ ހިފާށޭ. ފަހެ ކޮންމެ ހެޔޮ ކަމަކަށް 10 ގުނަ ސަވާބުވޭ. އަދި އެއީ އަހަރު ދުވަހު އެއްކޮށް ރޯދަ ހިފުން ފަދަ ކަމެކޭ. ބަލަ، އަޅުގަނޑުމެން ތިން ރޯދަ ހިފީމަ، ތިނެއް އިންޓު 10 ވީމަ އެވީ ކިތަން އެވީ؟ 30 ދޯ؟ 30 އެވީ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މަހަކު ތިން ރޯދަ ހިފާފިއްޔާ، މުޅި އަހަރު ދުވަހު ރޯދަ ހިފި ފަދައެއްނު. އެހެންނު؟ އެހެންވެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، އެއީ މުޅި އަހަރު ދުވަހު އެއްކޮށް ރޯދަ ހިފުން ފަދަ ކަމެކޭ. ކޮންމެ މަހަކު ތިން ރޯދަ ހިފުން. ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފުން. މިވެސް ސުންނަތް ރޯދައިގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެންމެ މާތް ރޯދަޔަކީ ދާވޫދުގެފާނުގެ ރޯދައޭ. އެކަލޭގެފާނު އެއްދުވަހު ރޯދަޔަށް ހުންނަވާ، އަނެއްދުވަހު ރޯދަޔަކަށް ނުހުންނަވައޭ. އަނެއްދުވަހު މި ރޯދަ ދޫކޮށްލަނީ. އެއްދުވަހު ރޯދަޔަށް ހުރެފަ، އަނެއްދުވަހު ރޯދަޔަށް ހުންނަ. އަނެއްކާވެސް އަނެއްދުވަހު ރޯދަޔަށް ހުންނަނީ، އަނެއްކާ އަނެއްދުވަހު ރޯދަ ދޫކޮށްލައްވަނީ. މީ ދާވޫދު ޢަލައިހިއްސަލާމް ރޯދަ ހިއްޕެވި ގޮތް. މީ އެންމެ މާތް ރޯދަ ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. މުޙައްރަމް މަހު ރޯދަ ހިފުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ރޯދައަށްފަހު އެންމެ މާތްވެގެންވާ ރޯދަޔަކީ މުޙައްރަމް މަހުގެ ރޯދަ ކަމުގަ މިއޮތީ ޙަދީޘް ކުރައްވާފަ. އަދި ފަރުޟު ނަމާދަށްފަހު އެންމެ މާތް ނަމާދަކީ ދަމު ނަމާދޭ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ. އެންމެ ރަމަޟާން މަހުގެ ރޯދައަށްފަހު އެންމެ މާތްވެގެންވާ ރޯދަޔަކީ ކޮން ރޯދައެއް؟ މުޙައްރަމް މަހުގެ ރޯދަ. މުޙައްރަމް މަހުގެ ރޯދަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޙައްރަމް މަހުގަ ވަރަށް ގިނައިން ރޯދައަށް ހުންނެވި. ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ ނުވަ ދުވަހުގެ ރޯދަ. މީ މިހާރު އަޅުގަނޑުމެން މި ހޭދަކުރަމުން ދަނީ މި ދުވަސްތައް. މިއަދަކީ މީ ފުރަތަމަ ދުވަސް. އެހެންވީމަ މި ދުވަސްތަކުގަ ރޯދަ ހުރުމަކީ މީ ވަރަށް މާތްވެގެންވާ ކަމެއް. މި 10 ދުވަހަށްވުރެ ހެޔޮ ޢަމަލު ކުރުން ﷲގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދުވަސްތަކެއް ނުވޭ. އެންމެ މާތް 10 ދުވަސް މީ. وليال عشر. ﷲ ތަޢާލާ އެ ރޭތަކެއް ގަންދީ ހުވާ ކުރައްވާފަ އޮތް ރޭތަކެއް މި ރޭތަކަކީ މީ. މީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ރޭ. ފުރަތަމަ 10 ރޭގެ މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ، وَالْفَجْرِ وَلَيَالٍ عَشْرٍ. ފަޖުރު ގަންދީ ހުވާ ކުރައްވަމޭ. އަދި 10 ރޭ ގަންދެއްވަމޭ. އެ 10 ރެޔަކީ ކޮން 10 ރެއެއް؟ ވަރަށް ރަނގަޅު. ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ރޭ. ވަރަށް ރަނގަޅު. ޝަޢުބާން މަހު ރޯދަ ހިފުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހުގަ ވަރަށް ގިނައިން ރޯދަ ހިއްޕެވި. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، ޝަޢުބާން މަހަށްވުރެ ގިނައިން ކީރިތި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތް ރޯދައަށް ހުންނެވި ދުވަސްތަކެއް ތިމަން ކަމަނާ ނުދެކެމޭ. ތިމަން ކަމަނާ ދެކިވަޑައެއް ނުގަންނަވަމޭ އެ މައްސަރަށްވުރެ ގިނައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ ހިއްޕެވި މައްސަރެއް. ސުންނަތް ރޯދަ. އެހެންވީމާ، ރަމަޟާން މަހުގަ އެއްކޮށް ކަލޭގެފާނު ރޯދަ ހިއްޕެވި، އަދި ޝަޢުބާން މަހު ކަލޭގެފާނު ވަރަށް ގިނައިން ރޯދައަށް ހުންނެވި. ރޯދަ ހިފުން ނަހީވެގެންވާ ދުވަސްތައް. ސުންނަތް ރޯދަތައް އަދި ފަރުޟު ރޯދައެއްވެސް ހިފުން މަނާވެގެންވާ ދުވަސްތަކެއް މީ. ކުޑަ ޢީދު ދުވަހާ ބޮޑު ޢީދު ދުވަހު ރޯދައަށް ހުރުން ޙަރާމްވެގެންވޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި އަންނަނީ ބޮޑު ޢީދު. ކުޑަ ޢީދު ދުވަހު ވެސް ރޯދައަށް ހުރުން ޙަރާމްވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެ ދުވަސްތަކަކީ އެއީ، أَيَّامُ أَكْلٍ وَشُرْبٍ وَذِكْرٌ لِلَّهِ تَعَالَى. އެ ދުވަސްތަކަކީ އެއީ ކެއުމާ ބުއިމުގެ ދުވަސްތަކެކޭ. ﷲ ތަޢާލާގެ ޒިކުރު ކުރުމުގެ ދުވަސްތަކެކޭ. އަދި ހަމަ އެގޮތުން ޙަދީޘް ކުރައްވަނީ، وَأَيَّامُ التَّشْرِيقِ وَيَوْمُ النَّحْرِ وَأَيَّامُ التَّشْرِيقِ عِيدُنَا أَهْلُ الْإِسْلَامِ. ނަޙުރުގެ ދުވަހާ، އެއީ ކޮން ދުވަހެއް ނަޙުރުގެ ދުވަސް؟ ބޮޑު ޢީދު ދުވަސް. ނަޙުރުގެ ދުވަހާ، އައްޔާމުއް ތަޝްރީޤުގެ ތިން ދުވަހާ. އައްޔާމުއް ތަޝްރީޤަކީ ކޮބާ؟ ބޮޑު ޢީދާ ވިދިގެން އަންނަ ތިން ދުވަސް. ކީއްވެގެން އައްޔާމުއް ތަޝްރީޤު ކިޔަނީ؟ ވަރަށް ރަނގަޅު. މަސް ހިއްކި ދުވަސްތައް ދޯ؟ އެ ނަޙުރުގެ ދުވަހު އެ ކަތިލި ތަކެތި ހިއްކި ދުވަސްތައް. އެހެންވީމަ މި ތިން ދުވަހަށް، މި ތިން ދުވަހަކީ މި ތިމަންމެންގެ ޢީދޭ. وَهِيَ أَيَّامُ أَكْلٍ وَشُرْبٍ. އެ ދުވަސްތަކަކީ އެއީ ކެއުމާއި ބުއިމުގެ ދުވަސްތަކެކޭ. އަދި ހަމަ އެގޮތަށް ސުންނަތް ރޯދަ ހިފުމަށް ރަޖަބު މަސް ޚާއްޞަ ކުރުމަކީ މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފާ ކަމެއް. މީ ޖާހިލިއްޔަ ޒަމާނުގެ ކަންތައް ކުރަމުން އައި ގޮތެއް މި ކަމަކީ މީ ރޯދަ ހިފުމަށް ރަޖަބު މަސް ޚާއްޞަ ކުރުން. އެހެންވީމަ ރަޖަބު މަހަކަށް ޚާއްޞަވެގެން ނެތް ރޯދަ ހިފުމަށް. މިހާރުވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް ބައެއް މީހުން ރަޖަބު މަހުގަ ޚާއްޞަކޮށް ރޯދަ ހިފަން އުޅޭނެ. އެކަމަކު މީ މަކުރޫހަ ކަމެއް. ރަޖަބު މަހަށް ޚާއްޞަކޮށްގެން ރޯދަ ހިފައިގެން ނުވާނެ. އެއީ ޖާހިލިއްޔަ ޒަމާނުގެ ކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. ރޯދަ ހިފުމަށް ހުކުރު ދުވަސް ޚާއްޞަކުރުން މަކުރޫހަ ވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا تصوموا يوم الجمعة إلا أن تصوموا يوما قبله أو يوما بعده. ތިޔަބައިމީހުން ހުކުރު ދުވަހު އެކަހެރިކޮށް ރޯދަ ނުހިފާށޭ. ހުކުރު ދުވަހު ރޯދައަށް ހުންނަންޏާ، އޭގެ ކުރީ ދުވަހެއް ނުވަތަ އޭގެ ފަހުން ދުވަހެއް، އޭގެ މާނައަކީ ބުރާސްފަތި ދުވަހު ނުވަތަ ހޮނިހިރު ދުވަހު ރޯދައަށް ހުންނާށޭ. އެއްދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، لا تخصوا يوم الجمعة بصيام. ތިބާ ރޯދަ ހުރުމަށްޓަކާ ހުކުރު ދުވަސް ޚާއްޞަ ނުކުރާށޭ. ولا ليلتها بقيام. އަދި ރޭ އަޅުކަން ކުރުމަށް އެރޭ ޚާއްޞަ ނުކުރާށޭ. މީގެ އިތުރަށް، ރޯދަ ހިފުމަށް ހޮނިހިރު ދުވަސް ޚާއްޞަ ކުރުން ވެސް މަކުރޫހަ ވެގެންވޭ. ހުކުރު ދުވަހު އެކަހެރިކޮށް ރޯދަ ހިފުން ވެސް، ހޮނިހިރު ދުވަހު އެކަހެރިކޮށް ރޯދަ ހިފުން ވެސް މަކުރޫހަ ވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހު ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ކައިރިއަށް މި ވަޑައިގަންނަވަނީ. އެކަމަނާ މި ހުންނަވަނީ ރޯދަޔަށް. ކީކޭ؟ ޤަޟާ ރޯދަ މައްސަލައެއް ނެތް. ޤަޟާ ރޯދަ މައްސަލައެއް ނެތް. އެކަމަކު ސުންނަތް ރޯދަ ހިފައިގެން ނުވާނެ. ޤަޟާ ރޯދަ އަދާ ކުރެވޭނެ ޢީދު ދުވަސްތައް ފިޔަވާ ކޮންމެ ދުވަހަކު ވެސް. ޢީދު ދުވަސްތައް ފިޔަވާ ކޮންމެ ދުވަހަކު ވެސް ޤަޟާ ރޯދަ އަދާ ކުރެވޭނެ. ހޮނިހިރު ދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވިއިރު ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ މިހުންނެވީ ރޯދަޔަށް. ސުވާލު ކުރައްވަނީ، أصمت أمس؟ ކަމަނާ އިއްޔެ ރޯދަޔަށް ހުންނެވިން ހެއްޔޭ؟ އެކަމަނާ ވިދާޅުވަނީ، قالت لا. އެކަމަނާ ވިދާޅުވިއޭ ނޫނެކޭ. قال تريدين أن تصومي غدا؟ ކަމަނާ މާދަން ރޯދަ ހުންނަން ޤަޞްދުކުރަން ހެއްޔޭ؟ އެކަމަނާ ވިދާޅުވަނީ، قالت لا. ވިދާޅުވިއޭ ނޫނެކޭ. قال أفطري. ކަމަނާ ރޯދަ ވީއްލާށޭ. އޭގެ މާނައަކީ ހޮނިހިރު ދުވަހު އެކަހެރިކޮށް ރޯދަ ހިފުމަކީ، ސުންނަތް ރޯދަ ހުރުމަކީ އެއީ މަނާވެގެންވާ ކަމެއް. ޝައްކުގެ ދުވަހު، ޝައްކުގެ ދުވަހަކީ އެއީ ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަސް. ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަހު ރޯދައަށް ހުރުން ޙަރާމްވެގެންވާ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކޮށްދެއްވަނީ. ޙަދީޘް ކުރައްވަނީ، لا تقدموا رمضان بصوم. ލައްބަ. ކޮން ކުއްޖެއް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ހުކުރު ދުވަސް ޙައްޖަށް ވެއްޖިއްޔާ، ބުރާސްފަތި ދުވަހު ރޯދަ ނުހިފިއްޔާ ރަނގަޅުވާނެ ހެއްޔޭ؟ ރަނގަޅުވާނެ. ހުކުރު ދުވަހު ޙައްޖު ދުވަހަށް ވެއްޖިއްޔާ، އެއީ ޚާއްޞަ ރޯދަތައް. އިނގޭ ކުދިންނޭ، ޚާއްޞަ ރޯދަތައް އެއީ، މިސާލަކަށް ބުނަންޏާ، މި މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަހުގެ ރޯދަ. އެ ދުވަސް މި ދިމާވީ ހުކުރު ދުވަހަކަށް، މައްސަލައެއް ނުވެއްނެތް. ޢަރަފާތް ދުވަސް ދިމާވީ ހުކުރު ދުވަހަކަށް. މިފަހަރު ދިމާވާނީ ހުކުރު ދުވަހަކަށް ޢަރަފާތް ދުވަސް. އެހެންވީމަ، އެ ދުވަހުގެ ރޯދައަށް ޚާއްޞަ ކުރަން. އެކަމަކު ސަބަބެއް ނެތް ރޯދަ. މިސާލަކަށް މީހަކު ބޭނުންވީ ހަމަ ރޯދައަށް ހުރެލަން، ސުންނަތް ރޯދައަށް ހުރެލަން. އެފަދަ ރޯދަތައް ހުކުރު ހޮނިހިރުގަ ހިފުމަކީ އެއީ މަނާވެގެންވާ ކަމެއް. ވަރަށް ރަނގަޅު ސުވާލެއް ޒާލިފު ކުރޭ. އިނގޭ؟ ޝައްކުގެ ދުވަހު، އޭގެ މާނައަކީ ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަހު ރޯދައަށް ހުރުން ޙަރާމްވެގެންވޭ. މި ރޯދަޔަކީ މި މީހުން މި ހިފަނީ، އެ ދުވަހަކީ އެއީ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހަށް ވެދާނެ ކަމަށްޓަކާ އެ ރޯދަ މި ހިފަނީ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވަނީ، لا تقدموا رمضان بصوم يوم ولا يومين. ތިޔަބައިމީހުން ރަމަޟާން މަސް އަވަސް ނުކުރާށޭ އެއްދުވަސް ނުވަތަ ދެދުވަހު ކުރިން ރޯދަ ހިފުމުން. إلا أن يكون رجل كان يصوم صياما فليصمه. މިސާލަކަށް މީހަކު ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފާ މީހެއް. ނޫނީ ހުކުރު މި ބުރާސްފަތި ހޯމަގަ ބަރާބަރަށް ރޯދަ ހިފާ މީހެއް. މީނާގެ މި ދުވަސް މި ދިމާވީ 30 ވަނަ ދުވަހާ. ދިމާވެއްޖިއްޔާ އޭނާ ހިފުން މައްސަލައެއް ނެތް. އެމީހާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ މި މަނާ ނުކުރައްވާ ހުއްދަ ދެއްވާފަ. ދެން ތިބި ހުރިހާ އެންމެންނަށް އޮތީ މި ޝައްކުގެ ދުވަހު ރޯދަ ހިފުން މަނާ ކުރައްވާފަ. އެހެންވީމަ މި ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާނަން އިންޝާﷲ. މާދަމާ ރަމަޟާން މަހުގެ ވާހަކަ ނޫނީ ކިތާބު ޞިޔާމުގެ ހުރިހާ ބާބުގެ ހިމެނޭ ހުރިހާ މައުޟޫޢެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ނިންމާލާނެ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލަނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.